이번 작업은 한국지역난방공사 대구지사 대형 펌프 속도 조절 장치 교체를 목적으로 진행되었습니다. 기존 장치의 노후화로 인한 효율 저하 및 안정성 문제를 개선하고 최신 기술이 적용된 신형 장치를 도입하여 운전 효율성, 안전성, 신뢰성을 확보하는 데에 중점을 두었습니다. 기대 효과는 에너지 절감, 설비 수명 연장, 운전 신뢰성 확보, 관리 편의성입니다. 신형 속도 조절 장치는 기존 제품 대비 다음과 같은 장점을 가집니다. 컴팩트 일체형 설계, 안정성 강화, 효율적 제어, 유지 보수 편리성입니다. 이번 교체 공사는 노후화된 속도 조절 장치를 최신 일체형 장치로 교체함으로써 한국지역난방공사 대구지사의 대형 펌프 운전 안정성과 효율성을 크게 개선한 사례라 할 수 있습니다.